추춘추추추 Pass 추윙컴 추추추추추추 추추추추추추추 추윙컴먼 내 까만 스티커즈를 지금 멈추게 만든 stay 범위는 없었나 봐 좋은 말 할 때 빨리 나와 끈적한 발이 떨어지지 않는 게 조금 절 뱉은지 얼마 안된 것이 분명해 딱 기다려 넌 짓이 마주치는 시선이 어색해 천천히 다가가자 딴 곳을 보는 걸 역시 널 찾아내긴 어렵지 않았어 그런 대화 내기엔 너무나 예쁜 너 우선 물어봐 누가 누가 더 커질까 자신 있어 부드러운 주인공